혼자 탈북했다가 다시 들어간 탈북민 근황? 이 사람은 바로 탈북민 김강우 씨로 2016년 탈북하고 3년 동안 닥치는 대로 일해서 어머니의 탈북 자금을 모았고 어머니가 탈북을 망설이자 직접 북한으로 넘어갔다고 함. 그 과정에서 북한 경비대와 몸싸움도 일어났고 심지어 어머니도 체포되자 다시 혼자 탈북해버린 것임. 결국 어머니는 나중에 브로커를 따라 탈북에 성공했다고 함. 김강우 씨는 승인 없이 북한을 오간 혐의로 재판에 넘겨져 2020년 8월 법원에서 징역 6개월에 집행유예 2년을 선고받고 그해 9월 어머니와 재회했다고 함.